އިސްރާއީލާ އެމެރިކާއިން އިސްވެ އޮވެ، އީރާނަށް ދިން ހަމަލާތަކާއެކު ކުރިއަށްދާ ހަނގުރާމަޔަށް މިއަދަށް 24 ވަނަ ދުވަސް. 24 ވަނަ ދުވަހާ ކުރިމަތިލިއިރު، ހަނގުރާމަ މިއޮތީ ވަރަށް ނުރައްކާތެރި ހިސާބެއްގަ. ހަނގުރާމަޔާ ހެދި ދުނިޔެ ކުރިމަތިވެފައިވާ ތެލާ ހަކަތައިގެ ތާށިކަން ކުޑަކުރުމަށް އެމެރިކާގެ ރައީސް ޑޮނަލްޑް ޓްރަމްޕް އީރާނަށް ވަރުގަދަ އިންޒާރެއް ދިނީ ހޮނިހިރު ދުވަހު. އެ އިންޒާރަކީ އީރާނުން ކޮންޓްރޯލް ކުރަމުން އަންނަ ހޮރްމުޒް ކަނޑުއޮޅި ހުރިހާ ބޯޓުތަކަކަށް ހުޅުވާލުން. މި ކަނޑުއޮޅިއަކީ ދުނިޔޭގެ ސާފުނުކުރާ ތެލުގެ ފަސްބައިކުޅަ އެއްބައި އުފުލަން ބޭނުންކުރާ ކަނޑުއޮޅި. އެކަން ކުރުމަށް 48 ގަޑިއިރުގެ މުއްދަތެއް ޓްރަމްޕް ދިންއިރު، އެކަން އީރާނުން ނުކޮށްފިނަމަ، އީރާނުގެ އިންޖީނުގެތަކަށް ބޮންއަޅާ ކަރަންޓުގެ ނިޒާމް އެއްކޮށް ހަލާކޮށްލާނެ ކަމަށް ޓްރަމްޕް ބުނެފަވޭ. އޭގެ ރައްދުގަ އީރާނުން ވެސް ވަނީ ވަރުގަދަ އިންޒާރެއް ދީފަ. އެއީ މެދުއިރުމަތީގަވާ އެމެރިކާޔާ ގަލްފް ގައުމުތަކުގެ ހަކަތަޔާ ލޮނުފެން މީރުކުރާ މަރުކަޒުތަކަށް ހަމަލާ ދިނުން. ސަރަހައްދުގަ ހިމެނޭ މުހިއްމު ވަސީލަތްތަކަށް އިއާދަ ނުކުރެވޭ ވަރުގެ ގެއްލުން ދޭނެ ކަމަށް އީރާނުން ބުނެފަވާއިރު، އިންޖީނުގެތައް އަލުން ބިނާކުރެވެންދެން ހޮރްމުޒް ކަނޑުއޮޅި ބަންދުކޮށްފަ އޮންނާނެ ކަމަށް ވެސް އީރާނުން ވަނީ ބުނެފަ. މީގެއިތުރުން އިސްރާއީލްގެ ވެސް ކަރަންޓު އުފައްދާ ނިޒާމަށް ހަމަލާ ދޭނެ ކަމަށް އީރާނުން ވަނީ ބުނެފަ. މި ހަނގުރާމައިގަ އީރާނުން ސާބިތުކޮށްދެމުންދާ އެއްކަމަކީ، އީރާނުން ހަމަލާ ދޭނެ ކަމަށް ބުނާ ކޮންމެ ތާކަށް ހަމަލާ ދެމުންދާކަން. އީރާނުގެ ތެޔޮ ކާރުހާނާތަކާ، ނިއުކްލިއާ ސައިޓްތަކާ، ހަކަތައިގެ ނިޒާމަށް އެމެރިކާޔާ އިސްރާއީލުން ދިން ކޮންމެ ހަމަލާއެއްގެ ބަދަލު އީރާނުން ހިފާފަވަނީ، ސަރަހައްދުގަވާ ގައުމުތަކުގަ ހުރި ހަމަ އެފަދަ ނިޒާމްތަކަށް ހަމަލާދީގެންނާ، އިސްރާއީލްގަ ހުރި އެފަދަ ނިޒާމްތަކަށް ހަމަލާދީގެން. އެހެންކަމުން، އީރާނުން ދޭ މިފަދަ އިންޒާރުތަކަކީ ސީރިއަސްކޮށް ނުނަގާ ވާން އޮތް އިންޒާރުތަކެއް ނޫން. އެހެންކަމުން، ހޮނިހިރު ދުވަހު ޓްރަމްޕް އީރާނަށް ދިން 41 ގަޑިއިރުގެ މުއްދަތު ހަމަވާން ދިޔަ ވަރަކަށް ދުނިޔޭގެ ހާސްކަން ވެސް ދިޔައީ ބޮޑުވަމުން. ނަމަވެސް، އެ 48 ގަޑިއިރު ހަމަވާން ކައިރިވިތަނާ އެމެރިކާގެ ރައީސް ޑޮނަލްޑް ޓްރަމްޕް މިވަނީ އެމެރިކާޔާ އީރާނާ ދެމެދު ވަރަށް ރަނގަޅު މަޝްވަރާތަކެއް ބާއްވާފަވާ ކަމަށާ، އެހެންވެ އީރާނުގެ އިންޖީނުގެތަކަށް ހަމަލާދިނުން ފަސް ދުވަހަށް މަޑުޖައްސާލާފަވާ ކަމަށް ބުނެފަ. ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމް ޓްރޫތްގަ ޓްރަމްޕް ކުރި މި ޕޯސްޓުގަ އިތުރަށް ބުނެފަނީ، ހަނގުރާމަ އެއްކޮށް ހުއްޓާލުމަށް އެމެރިކާޔާ އީރާނާ ދެމެދު ވޭތުވެދިޔަ ދެ ދުވަހު ނަތީޖާ ނެރެވޭ ފަދަ ވާހަކަތަކެއް ދެކެވުނު ކަމަށް. މި މަޝްވަރާތަކަށް ބިނާކޮށް، މިހާރު ކުރިއަށްދާ ބައްދަލުވުންތައް ކާމިޔާބު ވާނަމަ، ކުރިއަށް އޮތް ފަސް ދުވަހުގެ މުއްދަތަށް އީރާނުގެ އިންޖީނުގެތަކާ ހަކަތައިގެ ވަސީލަތްތަކަށް ދޭން ނިންމާފަ އެންމެހާ އަސްކަރީ ހަމަލާތައް ފަސްކުރުމަށް ޕެންޓަގަންއަށް އަންގާފަވާ ކަމަށް ޓްރަމްޕްގެ ޕޯސްޓުގަ ބުނެފަވޭ. މި ޕޯސްޓަށް ފަހު ނޫސްވެރިންނާ ބައްދަލުކޮށް ވާހަކަދައްކަމުން ޓްރަމްޕް ބުނެފަވަނީ، އީރާނާއެކު ވާހަކަދައްކަމުން ދާ ކަމަށާ، ނަމަވެސް އެއްބަސްވުމަކާ ހަމަޔަށް އާދެވޭނެ ކަމުގެ ޔަގީންކަމެއް ނެތްކަމަށް. ފަސް ދުވަހުގެ ތެރޭގަ އެއްބަސްވުމަކާ ހަމަޔަށް ނާދެވިއްޖެ ނަމަ، ހަމަލާ ދޭނެ ކަމަށް ވެސް ޓްރަމްޕް ވަނީ ބުނެފަ. އީރާނުގެ އިސް ލީޑަޝިޕާ ވާހަކަދައްކަމުން ދާ ކަމަށް ޓްރަމްޕް ބުނެފަވާއިރު، ވާހަކަ ދެކެވެމުން ދަނީ 15 ޕޮއިންޓުގެ މައްޗަށް އެކުލެވޭ އެއްބަސްވުމަކަށް ކަމަށް ވެސް ބުނެފަވޭ. ނަމަވެސް، އެމެރިކާއިން ވާހަކަ ދައްކަމުން މިދަނީ އީރާނުގެ ކޮން ބަޔަކާ ކަމެއް ޓްރަމްޕް ހާމައެއް ނުކުރޭ. އެންމެ ފުރަތަމަ ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު ދިން ހަމަލާއެކު އީރާނުން ސުލްހަވާން އެމެރިކާޔާ ވާހަކަ ދައްކަން ބޭނުން ވާކަމަށް ޓްރަމްޕް ބުނިއިރު، މިއަދުވެސް ޓްރަމްޕް ބުނެފަވަނީ ވާހަކަ ދައްކަން ބޭނުންވަނީ އީރާނުން ކަމަށް. ނަމަވެސް މީގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މިހާތަނަށް އައިރު އީރާނުގެ ސަރުކާރުން ބުނަމުން މިއަންނަނީ އެމެރިކާޔާއެކު ދައްކާނެ ވާހަކައެއް ނެތްކަމަށް. އަހަރެއްގެ ތެރޭގަ ދެ ފަހަރަށް އީރާނަށް ހަމަލާދީފަވަނީ ވާހަކަތަކުގެ މެދުތެރެއިންކަން ފާހަގަކޮށް، އީރާނުން ތަކުރާރުކޮށް ބުނަމުން މިއަންނަނީ އިތުބާރު ގެއްލިފަވާ ކަމަށް. އަދި ހަނގުރާމަ ހުއްޓާލާނީ އީރާނަށް އަމާޒުކޮށް ދެން މިފަދަ ހަމަލާތަކެއް ނުދޭނެ ކަމުގެ ޔަގީންކަން ލިބުމުން ކަމަށް އީރާނުގެ ފޮރިން މިނިސްޓަރ އައްބާސް އަރަގާޗީ ގެންދަވަނީ ތަކުރާރުކޮށް ވިދާޅުވަމުން. ޓްރަމްޕްގެ ޕޯސްޓާ ގުޅިގެން އީރާންގެ ސްޓޭޓް މީޑިއާއިން ވެސް ބުނެފަވަނީ އީރާނާ އެމެރިކާޔާ ދެމެދު ވާހަކަތަކެއް ނުދެކެވޭ ކަމަށް. މި ވީޑިއޯ ރެކޯޑް ކުރުމާ ހަމަޔަށް އީރާންގެ ސަރުކާރުގެ އިސް ފަރާތަކުން މިކަމާ ގުޅޭގޮތުން އެއްޗެއް ބުނެފައެއް ނުވޭ. އެހެންކަމުން ޓްރަމްޕްގެ ވާހަކަތަކާ މެދު އީރާނުން ދެކޭ ގޮތް އަދި ސާފެއް ނޫން. މަސްރަހު އެނގޭ މާހިރުންނާ ހަވާލާދީ ބައިނަލްއަގްވާމީ ރިޕޯޓްތައް ބުނާ ގޮތުގަ އެމެރިކާޔާ އީރާނާ ދެމެދު ސީދާ ވާހަކަތަކެއް ނުދެވުނު ނަމަވެސް، އެކި ފަރާތްތައް މެދުވެރިކޮށް ފާއިތުވި ދެ ދުވަހުގެ ތެރޭގަ ވަނީ ވާހަކަތަކެއް ދެކެވިފަ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ޓްރަމްޕްގެ ބަސްމަގު މި ހަނގުރާމައާ ގުޅިގެން މިހާތަނަށް ހުރި ގޮތަށް ބަލާލާއިރު، ޓްރަމްޕްގެ ވާހަކަޔަށް ބިނާކޮށް މަސްރަހުގަ ކަމެއް ނިމިގެން ހިނގައިދާނެތޯ އުފެދޭ ސުވާލު. ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު ޓްރަމްޕް އެންމެ ފުރަތަމަ އީރާނަށް ގޮވާލީ އެއްވެސް ޝަރުތެއް ނެތި އަމާން ދިނުމަށް. އޭގެ ފަހުން ވެސް އެކި ކަހަލަ އިންޒާރުތައް ޓްރަމްޕް ދެމުން އައިސް މިއަދުގެ މި ހާތަނަށް މިވަނީ 5 ދުވަހުގެ މުއްދަތަކަށް އީރާނުގެ ވަކި ތަންތަނަށް ދޭ ހަމަލާތައް މެދުކަނޑާލިކަން ހާމަކޮށްފަ. އީރާނުގެ ސަރުކާރު ބަދަލުކޮށްލުމަށް މި ފެށި ހަނގުރާމައިގަ ޓްރަމްޕަށް ކުރިމަތިވަމުން އަންނަ ޕްރެޝަރުތަކާ ހެދި ހަނގުރާމައިން ވީ އެންމެ އަވަހަކަށް ނިކުތުމަކީ މިވަގުތު ޓްރަމްޕަށް އެންމެ ފައިދާ ބޮޑު ގޮތް. ދުނިޔޭގެ އިޤްތިޞާދަށް ކުރިމަތިވަމުން އަންނަ އިއާދަ ނުކުރެވޭ ވަރުގެ ގެއްލުންތަކަކީ ޓްރަމްޕަށް އުފުލޭ ވަރުގެ ޕްރެޝަރަކަށް ނުވާ ހިސާބަށް ކަންކަން މިވަނީ ގޮސްފަ. މިއާއެކު ހަނގުރާމައިން ނިކުތުމަށް ޓްރަމްޕް ރަސްމީކޮށް މަސައްކަތް ފަށާފައިވާއިރު، ދެން ޓްރަމްޕާއެކު މި ހަނގުރާމާގަ ބައިވެރިވާ އިސްރާއީލްގެ ބޮޑުވަޒީރު ބެންޔަމިން ނަތަންޔާހޫއަށް މީ ވަރަށްވެސް ބިރުވެރި ހަބަރެއް.